އަޅުގަނޑު ބަރުމާޔަށް ނުވަތަ މިޔަންމާޔަށް ކުރި ދަތުރު ފެށުނީ ތައިލެންޑުގެ ވެރިރަށް ބެންކޮކިން މިޔަންމާގެ ވެރިރަށް ޔަންގޯނަށް މަތިންދާބޯޓް ދަތުރެއް ކޮށްގެން. މިޔަންމާގަ ފަތުރުވެރީންނަށް ޚާއްޞަކޮށްފަ އޮންނަ ކޯރު ދަތުރެއް ކަމުގައިވާ ރޯޑް ޓު މަންޑަލާއިގަ ދަތުރެއް ކުރާނަމަ، އެންމެ ފުރަތަމަ ޔަންގޯނަށް އައިސް، އެއްރޭ އެއްދުވާ ހޭދަކޮށްލަނީ މި ތާރީޚީ އިމާރާތުގަ ހަދާފައިވާ ހޮޓަލުގަ. ގަވަނަރސް ރެސިޑެންސޭ ކިޔާ މި ހޮޓަލަކީ ޔަންގޯންގަ އޮންނަ އެހެން ގައުމުތަކުގެ ސަފީރުން ތިއްބަވާ ގެތައް ހުންނަ ސަރަހައްދުގަ. މިއީ 1920ގެ އަހަރުތަކުގެ ތެރޭގަ ކޮށްފައިވާ އިމާރާތެއް. މުޅިން ހައިވަކަރުން ތައްޔާރުކޮށްފައިވާ ދެބުރި އިމާރާތެއް. މި އިމާރާތް 1920ގެ އަހަރުތަކުގަ ބިނާކޮށްފައި ވަނީ އޭރު ބަރުމާގެ ދެކުނުގެ ސަރަހައްދަކަށް ކަނޑައެޅިފައި ހުންނެވި ގަވަރނަރުގެ ރަސްމީ ގެކޮޅެއްގެ ގޮތުގަ. މި ހޮޓާ މިހުންނަނީ ޔަންގޯންގަ ހުންނަ ސަގާފީ މުހިއްމު ތަންތަނާ ވަރަށް ކައިރީގަ. ޤައުމުގެ ދާރުލް އާސާރުގެ އިތުރަށް މަޝްހޫރު ރަން ޕަގޯޑާއޭ ކިޔާ ބިނާޔާވެސް ވަރަށް ކައިރީގަ. ހަމަ އެފަދައިން ވަރަށް ޚާއްޞަ ނަގްޕަލީ ގޮނޑުދޮށާ ޖާދުއީ އިންލޭ ލޭކޭ ކިޔާ ފެންގަނޑާވެސް ވަރަށް ކައިރީގަ. މިއީ މި ހޮޓަލުގަ ހެނދުނުގެ ނާސްތާ އިންތިޒާމް ކޮށްފަ އޮންނަ ސަރަހައްދު. ފަތިހު 4:30ން ފެށިގެން ކޮންމެ ދުވަހެއްގެ މެންދުރު ކުރީ 10:30އާ ދެމެދު ހެނދުނުގެ ނާސްތާގެ ޚިދްމަތް ދެމިއޮވޭ. ނާސްތާ ކުރާ ބަޔަކަށް އޭޝިޔާގެ ހެނދުނު ނާސްތާގަ ހިމެނޭ ބާވަތްތަކުގެ އިތުރަށް، ޔޫރަޕްގެ ގައުމުތަކުގަ ހެނދުނުގެ ނާސްތާގަ ހިމެނޭ ބާވަތްތައް ވަރަށް ފުރިހަމަކަމާ އަދި ސާފު ތާހިރުކަމާއެކު ހުށަހަޅާފަ އެބަހުރި. މިއީ މިންޑޮން ލައުންޖޭ ކިޔާ ސަރަހައްދު. މިތަން މިހުންނަނީ އިނގިރޭސީންގެ ކޮލޯނިއަލް ދުވަސްވަރުގަ ހަދާފަ ހުންނަ މިފަދަ ތަންތަން ހަދާފަ ހުންނަ ގޮތަށް. ބޭނުންކޮށްފަ ހުރި ފަރުނީޗަރުގެ އިތުރުން ތަން ޒީނަތްތެރިކޮށްފަ ވަނީ ވެސް ޒަމާންވީ ފޮޓޯ ލޯ ބަހައްޓާ ހަދައިގެން. މަންޑަލާއި ރެސްޓޯރެންޓް މި ހުންނަނީ އެއްވަނަ ބުރީގަ. ގަވަނަސް ރެސިޑެންސްގެ ވަށައިގެން އޮންނަ ފެހި ބަގީޗާ ފެންނަ ގޮތަށް. މީ މި ހޮޓަލުގެ ދެވަނަ ރެސްޓޯރެންޓް. މިތަނަށް ޚާއްޞަ ކުރެވިފަ ވަނީ ބަރމާ ނުވަތަ މިޔަންމާގެ ޚާއްޞަ ކެއުންތައް. އޭގެ ބޭރުން ބޭނުންވެއްޖެ ހިނދެއްގަ ފަރަންސޭސި ނުވަތަ ޔޫރަޕްގެ ބައްރުގެ އެހެން ޤައުމެއްގެ ކެއުމެއް ވެސް އިޚްތިޔާރު ކޮށްފިނަމަ، ތަޖުރިބާކާރު ޝެފުން ވަރަށް ޝައުގުވެރިކަމާއެކު ތައްޔާރުކޮށްދޭ. މިއީ މި ހޮޓަލުގެ ޑިލަކްސް ރޫމޭ ކިޔާ ބާވަތުގެ ކޮޓަރިއެއް. ބޮޑުމިނުގަ 39 އަކަ މީޓަރު ހުރޭ. ދެމީހުންނަށް ނިދޭ ކަހަލަ ބޮޑު އެނދެއް ހުރެފަ، ބޭރުން ބަގީޗާ ފެންނަ ކުޑަދޮރުގެ ކައިރީގަ ފަސޭހަ ކަމާއެކުގަ ލެނގިލައިގެން ތިބުމަށް ނުވަތަ އޮށޯވެލައިގެން އޮތުމަށް އަށި އެނދުވެސް އެބަހުރޭ. މަތީ ކޮޓަރީގަ ތިބޭ ބަޔަކު ތިރިއަށް ފޭބުމުން ނުކުމެވެނީ ގަސް ހައްދާފަ އޮންނަ ސަރަހައްދަކަށް. މި މިތާ ވަށާގެން ކޮށްފަވާ އިމާރާތްތަކުގެ މެދުގަ އޮތް ހުސް ތަންކޮޅެއް. މިތާގަސް މިހިރަ ފެންނަނީ ޒަމާންވީ އިމާރާތެއް، ފަހަތުގަސް މިހިރަ ފެންނަނީ ޒަމާންވީ އިމާރާތެއް. މިތަން މީ ހަމަ ރީތި ބަގީޗާއެއް ގޮތުގަ އޮތް ތަނެއް. މިތަނުގަ މިއޮތް ފެންނަނީ މި ހޮޓަލުގެ ސްވިމިން ޕޫލް. ސްވިމިން ޕޫލް ހަދާ މިއޮންނަނީ ވަށާގެން ހެދިފަވާ ގަސްތަކާ ވަރަށް ރީއްޗަށް ގުޅޭ ގޮތަށް އެކަހަލަ ކުލަޔަކުން. އެހެންވީމަ މިހެން އަޑި ބަލާލާއިރުގަ ފުންމިނެއް ރީއްޗަކަށް ނުފެނޭ. އެހެން ނަމަވެސް ގަސްތަކާ މިހެން ގުޅިގެން ދާކަހަލަ ގޮތަކަށް މި ހަދާފަ މިއޮންނަނީ. ހޮޓަލުގެ ކުރިމަތީ އޮތް ބާގާ ބަގީޗާ ހައްދާފާ މިއޮތީ ވަރަށް ކަމޭ ހިތާގެން ފަރުވާތެރިކަމާއެކު ބަލަހައްޓަމުން ގެންދާ ތަނެއްގެ ގޮތުގަ. މީ ޔަންގޯންގާ ދެން ހުރި ދުވަސްވީ ފެންވަރު ރަނގަޅު ހޮޓާތަކުން ހޮޓަލެއް. މި ހޮޓަލަށް ކިޔަނީ ދަ ސްޓްރޭންޑް ހޮޓެލް. މި ހޮޓަލުގެ އެތެރޭގާ ހިނގާލާ ބަލާލުމުން ވަށާގެން ފެންނަނީ އިނގިރޭސީންގެ އިސްތިޢުމާރީ ޒަމާނުގެ ބޮޑެތި ގޭގޭގާ ބޭނުންކުރާ ބާވަތުގެ ފަރުނީޗަރާ، ތަންތަން ޒީނަތްތެރި ކުރުމުގާ ބޭނުންކުރާ ބާވަތުގެ އާލާތް. މިއީ ވެސް ޒަމާންވީ ވަރަށް ފެންވަރު ރަނގަޅު ހޮޓަލެއް. މިއީ ސަވޯއި ހޮޓެލް. މި ހޮޓަލުގަވެސް އާންމު ސަރަހައްދުގަ ހިނގާލުމުން ފެންނަނީ މުޅިންވެސް އިނގިރޭސީންގެ ކުރީ ޒަމާނުގެ ގެވެހިކަމުގަ ތަންތަން ހަދާފަ ހުންނަ ގޮތުގެ ފާޑުވެރިކަން. ވަށާގެން ހުރި ބިއްތަކީ ހައިވަކަރު ލަކުޑިން ހަދާފަ ހުރި ބިއްތަކެއް. ފަރުނީޗަރުގެ ގޮތުގަ ގިނަ އަދަދަކަށް އެއްތެލުން ހަދާފަ ހުރި ފަރުނީޗަރު ބޭނުންކޮށްފަ އެބަހުރި. ތަޅުމުގަ މުޅިންހެން ޖަހާފަ ހުރި ހިލަ. އެނޫން ތަންތާގެ އަރާ ފަންގިފިލާތައް ހަދާފަ މިހުންނަނީ ސީދާ ހައިވަކަރުން. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވާ ބިނާއަކީ ޔަންގޯންގެ ހަލަބޮލި އިޤްތިޞާދީ ސަރަހައްދުގެ ދިމާ މެދުގަ ކަހަލަ ގޮތަކަށް ހުރި ތަނެއް. މައުލޫމާތު ލިބޭ ގޮތުގަ މި ބިނާ ހަދާފަވަނީ މީގެ 2500 އަހަރު ކުރިން. މިތަނަށް ކިޔާ ނަމަކީ ސޫލޭ ޕަގޯޑާ. ސޫލޭގެ މާނަޔަކީ ބައްދަލުވާ ތަން. އިނގިރޭސިންގެ ވެރިކަން މިޔަންމާގަ އޮތްއިރު، 1880ގެ އަހަރުތަކުގެ ތެރޭގަ މި ޝަހަރު ތަރުތީބު ކުރުމުގަ މިތަން ބަލާފަ ވަނީ މުހިންމު ހަތަރު އަނގޮޅިއެއްގެ ގޮތުގަ. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ވިކްޓްރީ މޮނިއުމަންޓޭ ކިޔާ، ޤައުމަށް މިނިވަންކަން ލިބުން ފާހަގަކޮށް ހަދާފަ ހުރި ހަނދާނީ ބިނާއެއް. މިތާގެ ވަށާގެން ފެންނަން ހުރި ގިނަ އިމާރާތްތަކަކީ އިނގިރޭސި ވިލާތުގެ އިސްތިއުމާރުގެ ދަށުގަ މި ގައުމު އޮތްއިރު ހަދާފާ ހުރި އިމާރާތްތަކެއް. މިއީ ޔަންގޯންގެ ބަނދަރު ސަރަހައްދު، މީހުންނަށް އެތެރެއަށް ވަދެވޭ ހިސާބު. އެހެންކަމުން މިތާގާ ނިކަމެތި އާއިލާތަކުން އައިސް، އާމްދަނީ ހޯދުމުގެ މަސައްކަތުގަ މަޑުޖެހިލާގެން ތިބޭ ބައެއް އެބަތިބި. މިތަނަކީ ބަނދަރު ސަރަހައްދުގެ ބޭރުގަ މީހުން މޭވާގެ ބާވަތްތައް ވިއްކަން ބާޒާރު އަޅާގެން ތިބި ސަރަހައްދެއް. މިޔަންމާއަކީ ޖުމްލަ ގޮތެއްގަ ވަރަށް ގިނަ ބާވަތްތަކުގެ މޭވާ ތަރުކާރީ ގިނައިން ހައްދާ ގައުމެއް. މީ ކަންޑާވްގާއި ރޯޔަލް ލޭކޭ ކިޔާ ލޭކް. މީ އިނގިރޭސީންގެ ވެރިކަން ހިނގިއިރު ހަދާފަވާ ފެންގަނޑެއް. ވަށާގެން ހިޔާބޮޑެތި ގަސް އިންދާފަ، މީހުން ހިތްފަސޭހަކޮށްލާ ހަދާނެ ޖާގަ އޮންނަ ގޮތަށް އޮންނަ ސަރަހައްދެއް. މީ ޝްވެޑަގޯން ޕަގޯޑާ ނުވަތަ ޕާޔާއޭ ކިޔާ 100 މީޓަރު އުސް ރަނގަބީލެއްގެ ސިފާގަ ގުއްބެއް ޖަހާފަވާ ބިނާއެއް. ގުއްބު ހުންނަނީ އަށްކަން ބުޑުގަޑެއްގެ މަތީގަ. މުޅި ބިނާ ވަނީ ރަން ފަތުން ނިވާކޮށްފަ، އަދި ކުރިބޯށީގަ 5000އަށްވުރެ ގިނަ އަލިމަހާ ޖަވާހިރުން ޒީނަތްތެރިކޮށްފަ. ކުރިބޯށީގެ އެންމެ ކުރީގަ 76 ކެރެޓު އަލިމަސް ހަރުކޮށްފަ ހުންނަ ކަމަށް ވަނީ. މި ސަރަހައްދުގެ ތެރޭގަ ހުރެފަ ވަށާގެން ބަލާލާއިރުގަ ވަށާގެން ކަހަލަ ގޮތަކަށް މުޅި ޔަންގޯން ފެންނަން އޮވޭ. މިއީ އިންޔާ ލޭކޭ ކިޔާ ފެންގަނޑެއް. މި ފެންގަނޑު ކަންޑޯގާއި ލޭކަށްވުރެ ފަސްގުނަ ބޮޑު. މި ފެންގަނޑު އޮންނަނީ ޝަހަރުގެ އުތުރުގަ. ލޭކުގެ އައްސޭރީގެ ބައެއް ހިސާބުން ފައިމަގުގަ ދެވޭ ގޮތަށް މި އޮންނަނީ. މިއީ ހަފްތާގެ ބަންދުގަ އާއިލާތަކުންނާ ޚާއްޞަކޮށް ޒުވާނުން އުފާކޮށްލަން ވަރަށް ގިނައިން އައިސް އުޅޭ ތަނެއް. ތިޔަ ފެނިވަޑައިގަންނަވާ ބަރުމާގެ ފަސްދިދަ ނަގާފަ އެހެރީ ނޮބޭލް ސުލްހައިގެ އިނާމް ލިބިވަޑައިގެން ބަރުމާގެ ސިޔާސީ ލީޑަރ އަން ސަން ސޫކީގެ ގެކޮޅު. ޓީވީގެ ޚަބަރު ބައްލަވާ ބޭފުޅުންނަށް އަން ސަން ސޫކީ މިދިމާލު ފާރުމަތިން ފެންނަ ގޮތަށް ހުންނަވައިގެން ގޭބަންދު ދުވަސްވަރު ނޫސްވެރިންނާ މުޚާޠަބު ކުރެއްވިތަން ހަނދުމަފުޅު ހުންނާނެ. މިއީ ރަސްމީ ނަމުން ދަންނަވާނަމަ ބޮގި ޔޯކް މާކެޓް. އާއްމުކޮށް ކިޔާނަމަ ސްކޮޓް މާކެޓް. ބޮގި ޔޯކް މި ބަސް މިޔަންމާ ބަހުން މާނަވަނީ ޖެނެރަލޭ ކިޔާ ސިފައިންގެ ދަރަޖަޔަށް. ޖެނެރަލް މިތާގަ ނިސްބަތްކުރަނީ އަން ސަން ސޫކީގެ ބައްޕަ އަދި މި ގައުމުގެ މިނިވަންކަމަށް މަސައްކަތްކުރެއްވި ލީޑަރުގެ ނަންފުޅު. ނަމަވެސް، ސްކޮޓް މާކެޓޭ އަދިވެސް އާއްމުކޮށް ކިޔަނީ، ކުރީގަ އިނގިރޭސިންގެ ވެރިކަން މިތާގަ އޮތްއިރު، އިސް ވެރިޔަކަށް ހުންނެވި ޖޭޖީ ސްކޮޓްގެ ނަމަށް. މިތާ އެތެރޭގަ ކެއުމަށް ބޭނުންވާ ތަކެތީގެ އިތުރަށް އިމްޕޯޓް މުދަލުގެ ހުރިހާ ބާވަތްތައްހެން ވިއްކަން އެބަހުރި. އަދި ޚާއްޞަކޮށް ބަރުމާގެ މަޝްހޫރު އުފެއްދުންތައް ވިއްކަން ހުރޭ. މީ ސްކޮޓް މާކެޓުގެ ބޭރުގަ ޕޭމަންޓް މަތީގަ ބާޒާރު އަޅާގެން ތަކެތި ވިއްކަން ތިބި މީހުން ތަކެތި ވިއްކާ ސަރަހައްދު. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވާ ރަތްކުލާގެ އިމާރާތްތަކަކީ ކުރީގަ ރޭލްވޭގެ މަސައްކަތްކުރާ މީހުންގެ ގެދޮރާ އަދި ރޭލްވޭއާ ބެހޭ އޮފީސްތައް ހުރި ސަރަހައްދު. ކޯރުގެ އަނެއްފަރާތު އައްސޭރިން ފެންނަން އެއޮތީ ކޯރުގަ ދަތުރުކުރުމަށްޓަކާ ތައްޔާރުކޮށްފައިވާ ބޯޓު. މިއީ ފަރުބަދައެއްގެ ވަރަށް މަތީގަ ކޮށްފައިވާ ބިނާތަކެއް ކަމުން، ވަށައިގެން ފަރުބަދައިގެ ތިރިން ފެންނަން އެއޮތް ފެންނަނީ މި ސަރަހައްދުގަ މީހުން ދިރިއުޅޭ ހިސާބުގަނޑު. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިތަންތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ވިއްކުމަށްޓަކާ ބާޒާރު އަޅައިގެން ތިބި މީހުންގެ ފިހާރަތައް. މިއީ އެކަހެރި ދިރިއުޅުމެއް ދިރިއުޅެމުންދާ އަންހެނުންގެ ދީނީ ޖަމާޢަތެއް ދިރިއުޅޭ ތަން. މިހާ ހިސާބުން މިޔަންމާ ނުވަތަ ބަރުމާގަ އިރާވަޑީ ކޯރު ދެމޭ ސަރަހައްދަކުން އެ ކޯރުގަ ދަތުރެއް ކުރުމަށްޓަކާ ރޯޑް ޓު މަންޑަލާއޭ ނަމަކަށް ކިޔާ ބޯޓަކަށް އެހެން ފަސިންޖަރުންނާއެކު އަޅުގަނޑުވެސް މި އަރަނީ. އަޅުގަނޑުމެން ބޯޓަށް އެރިއިރު، އޭގެ ކުރީ ވަގުތެއްގަ ފޮށިތައް ވަނީ ބޯޓަށް އަރުވާ އެމީހަކަށް ހަމަޖެހިފައިވާ ކޮޓަރިއަކަށް ގެންގޮސް ނިންމާފަ. މޫނާ އަތް ފޮހެލާނެ ފިނި ތުވާއްޔެއް ދިނުމަށްފަހުގަ ކޮންމެ މީހަކަށް ވެސް ބޯނެ ފިނި ބުއިމެއް ފޯރުކޮށްލި. އެއަށްފަހުގަ ހޮޓަލުގެ މެނޭޖަރު އޭނާގެ ޓީމު ފަސިންޖަރުންނަށް ތައާރަފްކުރި. އަޅުގަނޑު ކުރި ތަޖުރިބާއަށް އިޝާރާތްކޮށް ދަންނަވާނަމަ، މި ބޯޓުގަ ފަސިންޖަރުންނަށް ޚިދްމަތްދޭން ތިބި މުވައްޒަފުންނަކީ ވަރަށް ޤާބިލު، ވަރަށް އޯގާތެރި، ވަރަށް ކަމޭހިތައިގެން ކަންތައްތައް ފުރިހަމަޔަށް އަދާކުރަމުން ގެންދިޔަ ޓީމެއް. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ދަތުރަށް ކުރި ހޭދަޔަށް ހައްގު ރައްދެއް ދިން ބައެއް. މިތަނުން ތި ފެނިވަޑައިގަންނަވަނީ މި ބޯޓުގެ ރިސެޕްޝަން ނުވަތަ މި ހޮޓެލްގެ ރިސެޕްޝަނަށް ވާ ބައި. ބޯޓު ތެރޭގަ ހިނގާ ބަލާލަމުން ވަށައިގެން ފެންނަން ހުރި ހުރިހާ ތަނަކީ ވެސް ވަރަށް ސާފު ތާހިރުކޮށް ބަލަހައްޓަމުން ގެންދާ ތަންތަންކަން ފުރިހަމަޔަށް ޔަގީންވޭ. މިހެން ހިނގާލާފާ ދާއިރުގަ ކުޑަދޮރުތަކުން ބޭރު ބަލާ ނުލާނަމަ، އިހްސާސް ކުރެވޭނީ މިއީ ހޮޓަލެއްގެ ގޮތުގަ. އެ އެއްޗެއް ހުންނަންވީ ތަނެއްގަ ގޮނޑި މޭޒު ވަރަށް ތަރުތީބުކޮށް އަތުރާފާ އެބަހުރި. ކޮންމެ ސަރަހައްދެއްގަވެސް ބޭނުންކޮށްފާ ވާ ފަރުނީޗަރަކީ، މި ސަރަހައްދުގަ ދަތުރުކުރާ ބޯޓަކަށް ވީހިނދުގަ، މި ސަރަހައްދުގެ އުފެއްދުންތަކުން ހިމަނާފާވާ ފަރުނީޗަރު. މީ މި ބޯޓުގެ އެންމެ މަތީގަ އޮންނަ ސަރަހައްދެއް. މިތަނަކީ ލައުންޖޭ ކިޔާ މީހުން އައިސް އިށީނދެލައިގެން ތިބުމަށްޓަކާ ޚާއްޞަ ކުރެވިފާ އޮތް ތަނެއް. ކޮންމެ ރެއެއްގެ ރޭގަނޑުގެ ކެއުމަށް ފަހުގަ މިތާގަ މުނިފޫހިފިލުވުމުގެ ސަގާފީ އައިޓަމެއް ބާއްވާ ގޮތަށް ހަމަޖެހިފަ މި އޮންނަނީ. މީ މި ބޯޓުގެ ކާކޮޓަރި ނުވަތަ ޑައިނިން ރޫމޭ ކިޔާ ތަން. މިތާގަ ވަރަށް ރީތިކޮށް ގޮނޑި ޖަހާފަ މޭޒުގެ ވަށާގެން މި ހުންނަނީ. ކޮންމެ މޭޒަކީ އެ މޭޒެއްގެ ވަށާގެން ގޮނޑި ޖަހާފަ ހުންނަ ނިސްބަތުން މީހުންނަށް ކާން އިށީނދެވޭ ގޮތަށް ހަދާ މި ހުންނަނީ. މިތަން ޒީނަތްތެރި ކުރުމުގަވެސް ތަފްސީލަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީފާވާކަން ހުރިހާ ދިމާލަކުން ވެސް ފެންނަން އެބަހުރި. ކޮންމެ ދުވަހަކު އެއްފަހަރު މިތާގާ ބަހައްޓާފާ ހުންނަ މާމެލާމެލި ވެސް ބަދަލު ކުރުމުގެ އާދަ އޮވޭ. ކެއުންތަކަށް ހުށަހަޅަމުން ގެންދާ ބާވަތްތައް ގިނަވެފާ ތަފާތު. އަދި ކޮންމެ ކެއުމަކީ ވެސް ތަފާތު އައިޓަމްތަކެއް ނުވަތަ ބާވަތްތަކެއްގެ މައްޗަށް ބިނާކޮށްފާ ހުށަހަޅާ ކެއުމެއް. މިއީ މި ބޯޓުގެ އެންމެ މަތި. މިތާގާ ވަރަށް އެކަށީގެންވާ މިނަކަށް ހަދާފަ އޮތް ފެންވަރަން އެރޭ ފެންގަނޑެއް ވެސް އެބައޮވޭ. އަދި ފެންގަނޑުގެ އެއްކޮޅުގާ ރެސްޓޯރެންޓެއް ހަދާފަ، އަނެއްކޮޅުގާ މީހުން އިށީނދެލާގެން ތިބޭނޭ ތަނެއްވެސް ހަދާފަ އެބައޮވޭ. ބޯޓުގެ ދަތުރު ފެށިގެން ކޯރު ތެރޭގާ ދަތުރު ކުރަމުން ދާއިރުގާ ބައެއް ސަރަހައްދުތަކަކީ ފުދޭވަރަށް ތަރައްގީވެފާ ހުރި ސަރަހައްދުތައްކަން އެބަ އިހްސާސް ކުރެވޭ. ކޯރުގެ އެކި ހިސާބުގާ އެކި ގޮތަށް ހަދާފާ ހުރި ކޯރު ހުރަސްކޮށް އަޅާފަވާ ފާލަންތަކާ އަޅުގަނޑުމެން ކުރިމަތިވޭ. ބޯޓުގެ ދަތުރު ފެށިގެން ވަކި ހިސާބަކަށް ދަތުރުކުރުމަށް ފަހުގަ، ދަތުރުވެރީން އަނެއްކާވެސް ކައިރި އަވަށަކަށް ބަލާލުމަށްޓަކާ މި ހިސާބުން ފައިބާ. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ މީލާދީން 1100 ވަނަ އަހަރުގެ ތެރޭގަ ކޮށްފާވާ ބިނާއެއް. މިއީ މިތާގާ ރަސްކަން ކުރެއްވި ރަސްކަލަކު އޭނާގެ ރާނީ އިންނެވުމަށްޓަކާ ކުރައްވާފާވާ ބިނާއެއް. މި ބިނާގެ ހުރިހާ މަސައްކަތެއް ކޮށްފާވަނީ ހައިވަކަރުގެ ލަކުޑި ބޭނުންކޮށްގެން. އަދި އޭގާ ރަންކުލައިގެ ފަތް ތަތްކޮށްގެން މީގެ ޒީނަތްތެރިކުރުމަށްޓަކާ.